모가모가마신당 치킨소스 챌린지! 갈릭디핑소스 쌈장 이거 완전 맛있어! 오 색깔 이상해! 이거 맛도 이상해! 이상해? 마그마소스 체다치즈 짠 너무 맛있어! 자 먹어본 치킨이 오늘 제일 맛있어! 오!!! 으음! 완전 맛있어! 매콤매콤 저 찍어 먹어야지! 음~~ 수리라차마요 초코초코 나 이 소스 처음 먹어봐! 오~~ 핫도그랑 마요네즈랑 섞은 맛 초코밤바 완전 건강한 맛 엉치지마 스웨이트 치이 와사비 짤맵짤맵 매콤 매콤 와 냄새가 괜찮아? 허니 머스타드 3분 카레 역시 허니 머스타드 맛 이 카레 은근히 잘 어울려 바꾸어 먹기 역시 근본 카레 완전 맛있어 고추장 짤발라야 코리아 핫소스 빨라 먹어 고추장 완전 빨개요 너무 짠 나 이거 먹어본적 있어 맹력의 소스맛 오 맹력의 맛 음 잘 먹어봤습니다 짠 고추장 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 고추장